ล้างไปล้างมามันก็หมุ่น จอดกินมากบ่เขา ล้างแฮงบ่ได้พี่น้อง มันสิหมุ่น สวัสดีค่ะ มื้อนี้ยายหลอนแชนแนลเด้อค่ะเด้อ ห้วย อิหยังเนี่ย ห้วย ยายหลอนก็ได้ ยายหลอนแชนแนล มาก สิมากินตำบักหุ่งมื้อนี้กับต้มไข่ แกงเห็ด มาพี่น้องมากินนำกันเด้อมื้อนี้ หิวข้าวพอดี ยายหลอนแชนแนลพี่น้อง เปิดช่องเองเด้อมื้อนี้เด้อ กะได้เนาะพี่น้องเนาะ ได้ตำบักหุ่งนะครับ กับไข่ลูกเป็ดพี่น้อง เอาไข่ลูกเป็ดกัมพูชาเนาะ แล้วก็แกงเห็ดดินเนาะแม่เนาะ แม่น อู้ แม่น เป็นแต่แนวแซ่บๆเด้อมื้อนี้ เป็นเมนูบ้านๆง่ายๆเด้อพี่น้องเด้อมื้อนี้เด้อ มา มาแซ่บๆนำกันเนาะครับเนาะ เอา มา กินเลยแม่ พี่น้อง แซ่บๆนำกันเด้อ ครับ จวด จวดๆคือหยังวะเนาะ จวดๆคือแกงเห็ดฮ้อนๆ และหอยพี่น้อง มา ผักกระถินก็มีได้ป่ะเนี่ย เป็นจั่งใด ฝีมือเจ้าของ แซ่บของแท้ สุดยอดคือใบอ่อน โอ้ย มา มาพี่น้องเด้อ อ่ะ นี่เด้อพี่น้อง เริ่มเอาข้าวเหนียวให้เบิ่งนี่ เต็มติ๊บปะหล่อเลย มา มาแซ่บๆนำกันพี่น้อง แซ่บของแท้พี่น้อง มา มา ว้าย ตำบักหุ่ง วันนี้สีสวยจักหน่อย เป็น หาเห็ดมาสวย หาเห็ดมาสวยมื้อนี้ มื้อนี้ก็เป็นเมนูบ้านๆพี่น้อง เอาแบบบ้านๆง่ายๆเลยนะครับ ใส่คำใหญ่เลยพี่น้อง กินเลย หิวข้าว หิวข้าวแล้วเนาะ มา มาพี่น้อง กินกัน นี่เป็นของยายหลอนแชนแนลเด้อมื้อนี้ ไข่ลูกเป็ดนี่ผมลองเอาไว้โดนๆพี่น้อง ลองเอาไว้หลายมื้อ มันก็บ่เป็นหยัง ถามว่าใหญ่ขึ้นบ่ มันก็บ่ใหญ่ขึ้นแหม โอ้ แซ่บเลย เอา กินตัวเดียวเนี่ย บ่เสียพี่น้อง อันนี้ลองเบิ่ง เอามาลองเบิ่ง ลองเฮ็ดไว้ กินกับตำบักหุ่งคักเลยเด้อพี่น้องเด้อ ไข่ลูกเป็ด ไข่ลูกเป็ดกัมพูชานี่ ไข่ลูกเป็ดกัมพูชาอีกอะ แกงเห็ด เห็ดกะอยากเฒ่าแน่เด้อพี่น้อง เห็ดเฒ่าแม่ แม่น เห็ดเฒ่าเป็นไง ฮะ เฒ่าแน่หวานแน่ล่ะ หมดแล้ว เฒ่าตัวนั้น มันหมุ่นเนาะ ล้างไปล้างมามันก็หมุ่น มันหมุ่น จอดกินมากบ่เขาเป็นไง ล้างแฮงบ่ได้พี่น้อง มันสิหมุ่น หิวข้าวอยู่พี่น้อง มาแม่ แซ่บนำกันเด้อ คักว่ะ เอาแบบเป็นบาทได้หอมเลย ตำบักหุ่งช่วงวะเลยพี่น้อง ค่อย บ่บอกหลายเนาะ กินอย่างเดียวมันหิวข้าว สดน้ำนำ คักปานหยัง หวังเลย มีหม่องโป่งเหรอวะ จานก็ได้ เอาเบอร์นั้นเลย หิวอีหลีเด้อพี่น้อง มันเป็นหิว มันปวดแฮงหลาย พี่น้องนี่เข็ดแข้ว หิวข้าวเว้ย บ่ทันใจ น่ะ โอ้ ดอกมันใหญ่พี่น้อง เห็ดหยังก็เห็ด เห็ดดิน เพราะว่าชื่อมันมีอยู่ เห็ด เห็ดดิน เห็ดหน้านวล เห็ด จักอีหยัง กาบยาง คือหลายแท้ มันสิเบิดยามมันเนาะ มันเฒ่าแล้ว แม่น ฝนมันแรงหลายมันเลย ฝนแรง ฝนดีๆ พี่น้องทั้งบ้าน ฝนตกดี กินดีเว้ย ไปกัน กินได้แต่ไข่อ่อนมันพี่น้องเอ้ย จะมันลำบากเป็นผู้เฒ่า หยัง แต่บ่ดี กินไข่ขาวบ่ได้ มันแข็งพี่น้อง เห็ดกอเห็ดยางเลยพี่น้อง ลืมชื่อ หยัง นี่เขาแห้งหลายจนลืมชื่อเห็ด เห็ดกอ เห็นบ่ กอเห็ดยาง อ๋อ แกงแซ่บ ล้างไว้หลายมื้อเนี่ย เพราะว่าฝนตกขึ้น เฝ้าล้าง พาไปเก็บมาไว้ ฝนตกแห้งหลาย ไปหามานำก็บ่ทัน เพราะว่ามันก็เปื่อยนำแล้วเว้ยเนาะ อากาศดีมันเนี่ย อากาศดีขนาดนี้ เย็นสวยๆ อ่ะ เย็นสวยๆ เลย อยู่ท่งอยู่ท่าพี่น้องเอ้ย ท่งท่าซะเนี่ย หลังสวน หลังสวนเนาะ ได้เลย เป็นของเนาะ นี่ตัวนี้ แซ่บตัวเนี่ย แซ่บเลยพี่น้องเด้อ คักขนาดว่า สอกใส่กันเท่านั้น เต็มเลยครับ ว่านี่มาแถวใหญ่ อัดเอา อัดเอาเนาะ หิวข้าวแห้ง บ่หิวเว้ย บ่คือหยังหิวเด้อ มันเบิดเลยเหรอ เบิดจังได๋ล่ะ แล้วก็ท้องอยู่ยาก เงินท้องมันสิอยู่ยาก เขาอิ่มหลายพี่น้องเอ้ย ขึ้น เดี๋ยวสินอนบ่ได้ กินอิ่มหลายติ อ้วน อ้วนบ่บัดนี้ อยากให้ยายอ้วนอยู่พี่น้อง อันนี้ละ บ่หันทั้งดำทั้งจ่อยแล้วเว้ย มีขาวแล้วบ่ ทั้งดำทั้ง จ่อย เศร้าดำเลยพี่น้อง เศร้าดำเลยขาว พอมัน พอมันเศร้าดำหน้าติล่ะ มันก็ได้หลาย บอกแค่นี้แล้วปะ อ๋อ ตำบักหุ่งเบิดเว้ย แซ่บตำบักหุ่งว่ะเนาะ แซ่บตำบักหุ่งพี่น้องเอ้ย มันเก็บมาดอกนมอยู่เห็ดก็ได้ มาหอนเท่ามาล้างน้ำกินข้าว เอาไข่อะ อิ่มเลยเด้อ น่ะ นุ่มๆ น้ำไปเลยพี่น้อง อิ่มเลย อิ่มแล้วก็อยู่ยากเด้ เบิดพี่น้อง แซ่บของแท้เลย โอ้ย สุดยอดคือใบอ่อนยังวะ สัตว์เอา สัตว์เอา เบิ่งตัวนี้ แซ่บของแท้อีหลีเด้ แกงเห็ดเห็นบ่เบิดล่ะ ไผว่ามันยัง โอ้ย แซ่บเด้ แซ่บอีหลีเนาะ แซ่บอีหลีพี่น้อง อ่ะ บอกแม่ บอกว่าพี่น้องเนี่ย ชมเจ้าของเก็บมาไกลๆดอก บอกว่าพี่น้องนะ ช่องเจ้าของน่ะ โอ้ย จำไว้เด้อพี่น้อง ช่องยายหลอนแชนแนลเด้อมื้อนี้เด้อ จังได๋ก็ได้ ช่องยายหลอนแชนแนล ติดตามชม แล้วก็อย่าลืมกดไลค์กดแชร์เด้อพี่น้องเด้อ ติดตามให้แน่จังได๋ก็ได้ เอาครับ คลิปนี้นะครับ เอาส่ำนี้ก่อนนะพี่น้องเนาะ ก็ได้ตำบักหุ่งนะครับ ก็ไข่ลูกเป็ดกัมพูชา แล้วก็แกงเห็ด เห็ดดินพี่น้อง เห็ดกอกนะครับ เห็ดกอก เห็ดกอ เห็ดกอ เอาเห็ดกอพี่น้อง แซ่บของแท้เลยพี่น้องเด้อนะครับ เป็นเมนูบ้านๆง่ายๆนะครับ มื้อนี้อาหารอาจสิบ่เลิศหรูปานใดนะครับ แต่ว่าก็รสชาติระดับภัตตาคารคือกันนะครับ เป็นอาหารบ้านๆ อาหารอีสานง่ายๆเฮานะครับ เอากะ จังใดก็ขอบคุณพี่น้องทุกๆคนที่ให้เกียรติติดตามรับชมช่องฮ่องโป่งแชนแนล หรือว่าช่องยายหลอนแชนแนลพี่น้อง แม่น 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 จังใดก็ขอบคุณพี่น้องทุกๆคนที่เข้ามาติดตามรับชม แล้วก็ขอบคุณทุกไลค์ทุกแชร์ ทุกการติดตามนะครับ จังใดก็ฝากเด้อพี่น้องเด้อ ฝากทั้ง YouTube แล้วก็แฟนเพจนะครับ เข้าไปกดติดตามให้นำแน่นะครับ เพื่อเป็นกำลังใจให้ฮ่องโป่ง ยายหลอนได้เฮ็ดคลิปดีๆ ให้พี่น้องได้รับชมต่อไปนะครับเนาะ เอามื้อนี้เอาส่ำนี้ก่อนพี่น้อง เดี๋ยวพ้อคลิปหน้า สวัสดีครับ ค่ะ สวัสดีค่ะ